హాయ్ ఫ్రెండ్స్, నా పేరు నెహమియా. వెల్కమ్ టు తెలుగు టెక్నో స్ప్రింగ్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈ రోజు వీడియోలో మనం 1 lakh రూపీస్లో ఒక మంచి పీసీ బిల్డ్ గురించి అయితే మాట్లాడుకుందాం. ఈ పీసీని మీరు గేమింగ్కి యూజ్ చేయొచ్చు, దేనికైనా యూజ్ చేయొచ్చు, 4K ఎడిటింగ్కి, హెవీ పర్పస్కి, దేనికైనా కానీ ఈ పీసీని అయితే మీరు యూజ్ అయితే చేయొచ్చు. నేను ఆల్రెడీ 50K మల్టీపర్పస్ పీసీ బిల్డ్ మీద కూడా ఒక వీడియో అయితే చేశాను. ఆ వీడియో మీరు చూడకపోతే పైన కార్డ్స్ ఇస్తాను, సో అక్కడి నుంచి మీరు ఆ వీడియో అయితే చూడొచ్చు. ఈ రోజు వీడియోలో వచ్చేసరికి మనం 1 lakh రూపీస్లో మనం బిల్డ్ చేసుకోగలిగే బెస్ట్ పాసిబుల్ పీసీ, పవర్ ప్యాక్డ్ పీసీ గురించి అయితే మనం ఈరోజు వీడియోలో అయితే చూద్దాం. సో ఫస్ట్ ఆఫ్ ఆల్, పీసీ అనగానే మనందరికీ ఫస్ట్ గుర్తొచ్చే కాంపోనెంట్ ప్రాసెసర్. సో పీసీలో కల్లా మోస్ట్ ఇంపార్టెంట్ పార్ట్ అని చెప్పొచ్చు. సో ఈ 1 lakh పీసీ బిల్డ్లో నాకు మొత్తం 3 ప్రాసెసర్లు అయితే తగిలి. సో ఈ పీసీ బిల్డ్లో యూజ్ చేయడానికి మొత్తం 3 ప్రాసెసర్స్ని అయితే నేను కంపేర్ చేసి చూసాను. Ryzen 5 5600X ఒకటి, Ryzen 7 3700X ఒకటి, i7 10700K ఒకటి. సో ఈ 3 ప్రాసెసర్లో కల్లా నాకు i7 10700K ప్రాసెసర్ అయితే నాకు కొంచెం బెటర్ అనిపించింది. ఈ మూడిటితో కంపేర్ చేస్తే i7 కొంచెం ఎక్స్పెన్సివ్ అండ్ i7 కొంచెం పవర్ఫుల్ కూడా. సో ఈ మూడిట్లో నేను కంపేర్ చేస్తే యూట్యూబ్లో వీడియోస్ చూసినప్పుడు, రివ్యూస్ చూసినప్పుడు నాకు i7 అయితే కొంచెం బెటర్ అయితే అనిపించింది. సో అందుకని ఈ పీసీ బిల్డ్ అయితే మనం i7 ప్రాసెసర్, ఇంటెల్ ప్రాసెసర్ అయితే యూజ్ చేస్తాము. సో ఈ ప్రాసెసర్ ప్రైస్ వచ్చేసరికి 35,840 రూపీస్ అయితే ఉంది. సో ప్రాసెసర్ ఒకటే 35,000 అనమాట. అండ్ నెక్స్ట్ మనం ప్రాసెసర్ పెట్టడానికి ఒక మదర్ బోర్డ్ అయితే కావాలి. ఈ బిల్డ్లో మనం యూజ్ చేయబోయే మదర్ బోర్డ్ వచ్చేసరికి Gigabyte B460M D3H మదర్ బోర్డ్ అనమాట. గైస్, ఒకవేళ మీకు ఈ పేర్లన్నీ కన్ఫ్యూజింగ్ ఉంటే మాత్రం కింద నేను చెప్పే పార్ట్స్ అన్నిటి లింక్ కూడా కింద డిస్క్రిప్షన్లో ఉంటుంది. సో ఒకవేళ మీరు కానీ ఈ పేర్లు మర్చిపోయి ఉంటే మాత్రం కింద డిస్క్రిప్షన్లో లింక్ని యూజ్ చేసి మీరు ఆ పార్ట్స్ని అయితే చెక్ చేసుకోవచ్చు. అండ్ ఇక ఈ మదర్ బోర్డ్ ప్రైస్ వచ్చేసరికి 9,722 రూపాయలు అయితే ఉంది. ఆ ప్రైస్కి ఇది బెస్ట్ మదర్ బోర్డ్. PCI Gen 3 పోర్ట్స్ 2 ఉంటాయి, M.2 పోర్ట్స్ 2 ఉంటాయి, 4 ఛానల్ ర్యామ్కి అయితే సపోర్ట్ చేస్తుంది. మొత్తం మీరు 128GB వరకు ర్యామ్ అయితే పెట్టుకోవచ్చు. మ్యాక్సిమం ర్యామ్ స్పీడ్ వచ్చేసరికి 3200 MHz వరకు ర్యామ్ స్పీడ్ అయితే ఉంటుంది. అండ్ ఈ మదర్ బోర్డ్ ఓన్లీ ఎక్స్క్లూజివ్లీ ఇంటెల్ 10th జనరేషన్ ప్రాసెసర్ కోసమే తయారు చేసిన మదర్ బోర్డ్ అనమాట. సో నాకైతే ఈ బిల్డ్ కోసం అయితే ఈ మదర్ బోర్డ్ అయితే బెస్ట్ మదర్ బోర్డ్ అనిపించింది. అండ్ నెక్స్ట్ గ్రాఫిక్ కార్డ్ వచ్చేసరికి ఓవరాల్గా ఇక్కడ నేను మీకు 2 గ్రాఫిక్ కార్డ్స్ అయితే చెప్తాను. సో ఫస్ట్ గ్రాఫిక్ కార్డ్ వచ్చేసరికి 2060 సూపర్ 6GB గ్రాఫిక్ కార్డ్. సో ప్రజెంట్ అయితే ఈ గ్రాఫిక్ కార్డ్ మనకి అవుట్ ఆఫ్ స్టాక్ అయితే నడుస్తుంది. ప్రజెంట్ అయితే స్టాక్లో అయితే లేదు. స్టాక్లోకి వచ్చిన తర్వాత మీరు ఈ గ్రాఫిక్ కార్డ్ని అయితే పర్చేజ్ అయితే చేసుకోవచ్చు. స్టాక్లో ఉన్నప్పుడు నేను చూసిన దాని ప్రకారం గ్రాఫిక్ కార్డ్ ప్రైస్ వచ్చేసరికి 38,000 అయితే ఉంది. సో ఈ బిల్డ్ కోసం 2060 సూపర్ గ్రాఫిక్ కార్డ్ అయితే నాకు పర్ఫెక్ట్ అనిపించింది. అండ్ ప్రైస్ కూడా నాకు రీజనబుల్ అని అనిపించింది. కింద గ్రాఫిక్ కార్డ్ లింక్ ప్రొవైడ్ చేస్తున్నారు, మీకు కావాలంటే చెక్ చేసుకోవచ్చు. ఎప్పుడు స్టాక్ లోకి వస్తే అప్పుడు మీరు కార్ట్లోకి అయితే యాడ్ చేసి పెట్టుకోవచ్చు. అండ్ నెక్స్ట్ రెండో గ్రాఫిక్ కార్డ్ కూడా చెప్తా అన్నా కదా, అది మీకు వచ్చేసరికి లాస్ట్లో చెప్తాను. అప్పుడు అర్థం అవుతుంది మీకు రెండో గ్రాఫిక్ కార్డ్ నేను ఎందుకు చెప్పానని చెప్పి. అండ్ నెక్స్ట్ ఇంకా మనం స్టోరేజ్ విషయానికి వెళ్ళిపోయినట్టయితే ఇక్కడ నేను మీకు ఓన్లీ SSD ఒకటే సజెస్ట్ అయితే చేస్తాను. ఒకవేళ నేను 1 lakhలో పీసీ బిల్డ్ చేస్తే మాత్రం ఓన్లీ SSD ఒకటే యూజ్ చేస్తాను. నేను యూజ్ చేయబోయే SSD వచ్చేసరికి WD Blue 500GB NVMe SSD అనమాట. సో దీని ప్రైస్ వచ్చేసరికి 5,100 రూపాయలు అయితే ఉంది. సో 500GB SSD అంటే అది మనకి చాలా ఎక్కువ. మీకు కావాలంటే ఫ్యూచర్లో ఏదైనా హార్డ్ డిస్క్ తోటైనా మీరు అప్గ్రేడ్ అయితే చేసుకోవచ్చు. ప్రజెంట్ అయితే మాత్రం నేను స్టాక్గా మీకు సజెస్ట్ చేసేది అండ్ 1 lakhలో ఫిట్ చేయగలిగేది 500GB WD SSD అనమాట. అండ్ నెక్స్ట్ ర్యామ్ వచ్చేసరికి 1 lakh పీసీ బిల్డ్ కాబట్టి 16GB ర్యామ్ మినిమం అయితే ఉండాలి. సో నేను ఈ బిల్డ్లో వాడేది కూడా 16GB ర్యామ్ అయితే యూజ్ చేస్తాను. నేను యూజ్ చేసే ర్యామ్స్ వచ్చరికి HyperX Fury 8GB 3000 MHz ర్యామ్ అనమాట. 2 ర్యామ్స్ యూజ్ చేస్తాను, 2 8GB ర్యామ్ స్టిక్స్ యూజ్ చేస్తాను. 2x8 16GB ర్యామ్ అయితే అయిపోతుంది. ఫ్యూచర్లో నాకు కావాలంటే ఇంకొక 16GB తోటి, లేదంటే ఇంకొక 32GB తోటి అయితే అప్గ్రేడ్ అయితే చేసుకుంటాను. సో ఇంకా 2 8GB ర్యామ్ స్టిక్స్ ప్రైస్ వచ్చేసరికి 6,350 అయితే ఉంటుంది. అండ్ నెక్స్ట్ ఈ బిల్డ్ అంతటిని కూడా పవర్ చేయడానికి మీకు ఒక పవర్ సప్లై యూనిట్ అయితే కావాలి. సో నేను మీకు సజెస్ట్ చేసే పవర్ సప్లై యూనిట్ వచ్చేసరికి Gigabyte 750W పవర్ సప్లై యూనిట్ అనమాట. సో దీని నేమ్ వచ్చేసరికి Gigabyte P750GM 80+ గోల్డ్ కోటెడ్ పవర్ సప్లై ఇది. సో మీరు ఎప్పుడైనా గైస్ పవర్ సప్లై తీసుకునేటప్పుడు మాత్రం బ్రాంజ్, సిల్వర్ అండ్ గోల్డ్ కోటెడ్ ఇట్లా 3 రకాలు అయితే ఉంటాయి. మీరు ఒకవేళ ఎక్కువ బడ్జెట్ పెడుతుంటే మాత్రం ఖచ్చితంగా మీరు గోల్డ్ ప్లేటెడ్ పవర్ సప్లై కోసం అయితే చూడండి. గోల్డ్ ప్లేటెడ్ పవర్ సప్లై ఏంటంటే మీకు కొంచెం ఎక్కువ వోల్టేజ్ని తీసుకుంటుంది. మీ ఇంట్లో ఒకవేళ వోల్టేజ్ ఫ్లక్చువేషన్స్ ఏమైనా ఉన్నా కానీ మీకు ఈజీగా అయితే హ్యాండిల్ చేయగలుగుతుంది. అదే బ్రాంజ్ అనుకోండి, బ్రాంజ్ కానివ్వండి, సిల్వర్ కానివ్వండి, కొంచెం లైఫ్ టైం అయితే తక్కువ అయితే ఉంటుంది. సో ఈ బిల్డ్లో నేను మీకు సజెస్ట్ చేసే గ్రాఫిక్ కార్డ్ వచ్చరికి Gigabyte 80+ 750W గోల్డ్ కోటెడ్ పవర్ సప్లై యూనిట్ అనమాట. దీని ప్రైస్ వచ్చేసరికి 7,200 రూపాయలు అయితే ఉంది, రౌండ్ ఫిగర్. అండ్ నెక్స్ట్ మనకు ఒక పీసీ కేస్ అయితే కావాలి. ఇప్పుడు అసెంబుల్ చేసిన మదర్ బోర్డ్స్ని, ప్రాసెస్ని అన్నిటిని ఇన్సర్ట్ చేయడానికి మనకు ఒక పీసీ కేస్ అయితే కావాలి. సో ఇక్కడ నేను మీకు చెప్పే కేసు వచ్చేసరికి Aint eSports Ice 400TG అనమాట. దీని ప్రైస్ వచ్చేసరికి
5,000 రూపీస్ అయితే ఉంది. నేను కార్ట్లోకి యాడ్ చేసినప్పుడు నేను చూసినప్పుడు మాత్రం దీని ప్రైస్ వచ్చేసరికి 4,000 రూపీస్ అయితే ఉంది. దీని ప్రైస్ అయితే వేరీ అవుతుంది. సో మీరు కరెక్ట్ టైం చూసి ప్రైస్ ఎంత తక్కువకి వస్తే అంత తక్కువకి అయితే ఈ క్యాబినెట్ అయితే తీసుకోండి. ఇది నాకు క్యాబినెట్ అయితే బాగా నచ్చింది. RGB క్యాబినెట్ అండ్ ఇప్పుడు మనం యూజ్ చేసే ఈ బిల్డ్ ఈ మదర్ బోర్డ్కి అయితే ఈ క్యాబినెట్ అయితే సూపర్గా అయితే సూట్ అవుతుంది. లుక్స్ కూడా క్యాబినెట్ చూడడానికి అయితే చాలా బాగున్నాయి. ఓవరాల్గా ఇది బిల్డ్ కాన్ఫిగరేషన్ అయితే. అండ్ ఇంకా ఓవరాల్గా ప్రైస్ చూసుకున్నట్లయితే దీని ప్రైస్ దగ్గర 1,07,000 రూపాయల దాకా అయితే వెళ్తుంది. సో 1,00,000 రూపాయలు దాటి ఇంకా మనకి 7,000 రూపాయలు అయితే పెట్టాలి. సో ఇక్కడ నా బడ్జెట్ స్ట్రిక్ట్లీ 1 lakh అయితే కాదు, నేను ఇంకొక 7,000 రూపాయలు 6,000 రూపాయలు కూడా ఎక్కువ పెట్టుకోగలుగుతానంటే మాత్రం మీకు ఈ బిల్డ్ అయితే పర్ఫెక్ట్ అయితే సూట్ అవుతుంది. ఇంతకంటే మంచి బిల్డ్ ఈ ప్రైస్కి మీకు ఎక్కడైతే రాదు. సో ది బెస్ట్ బిల్డ్ అని చెప్పొచ్చు. లేదు నా బడ్జెట్ స్ట్రిక్ట్లీ 1 lakh అంటారా, మీరు ఇక్కడ గ్రాఫిక్ కార్డ్ అయితే చేంజ్ చేయండి. నేను మీకు చెప్పా కదా లాస్ట్లో సెకండరీ గ్రాఫిక్ కార్డ్ ఇంకోటి చెప్తానని. సో ఈ గ్రాఫిక్ కార్డ్ వచ్చేసరికి గిగాబైట్ 2060 గ్రాఫిక్ కార్డ్ అనమాట. ఇందాక చెప్పింది వచ్చేసరికి 2060 సూపర్, ఇప్పుడు చెప్పింది వచ్చేసరికి 2060 గ్రాఫిక్ కార్డ్ అనమాట. దీని ప్రైస్ వచ్చేసరికి 32,000 రూపాయలు అయితే ఉంది. ఇందాక చెప్పిన గ్రాఫిక్ కార్డ్ ప్రైస్ వచ్చేసరికి 38,000 రూపాయలు అయితే ఉంది. సో ఇక్కడ మీరు గ్రాఫిక్ కార్డ్ చేంజ్ చేశారంటే మీకు ఎక్స్ట్రా 6,000 రూపీస్ అయితే సేవ్ అవుతుంది. 1,01,000 అరౌండ్ ప్రైస్కి అయితే మీకు ఓవరాల్ ఈ పీసీ అయితే వచ్చేస్తుంది. సో 1,01,000 రూపీస్ కూడా మీరు గ్రాఫిక్ కార్డ్ చేంజ్ చేసిన తర్వాత కూడా ఇది మీకు బెస్ట్ పీసీ అని చెప్పొచ్చు. సో ఇది ఫ్రెండ్స్ ఓవరాల్ గా నేను మీకు పీసీ బిల్డ్ చేసి ప్రస్తుతం అయితే చూపించలేకపోవచ్చు, కాకపోతే మీకు ఒక మంచి పాసిబుల్ పీసీ బిల్డ్ గైడ్ అయితే ప్రొవైడ్ చేశానని నేనైతే అనుకుంటున్నాను. సో ఈ వీడియో మీకు నచ్చితే ఖచ్చితంగా లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో కూడా వీడియోని అయితే షేర్ చేయండి. ఇట్లాంటి మరిన్ని వీడియోస్ కోసం ఛానల్ సబ్స్క్రైబ్ చేయండి, పక్కన ఉన్న బెల్ ఐకాన్ కూడా యాక్టివేట్ చేసుకోండి. సో మళ్ళీ నెక్స్ట్ వీడియోలో కలుస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్, బై బై.